అల నన్నయ్యకు లేదు తిక్కనకు లేదు ఆభోగమస్మాదృశుండలగు స్వాదు రసావతార దిషణాహంకార గంభీర సంభార బ్రాహ్మీమయమూర్తి శిష్యుడైనాడన్నట్టి వ్యోమపేశల చాంద్రీముదు కీర్తి చెల్లపిల వంశస్వామికున్నట్టుగన్ అని ఢంకాబజాయిని చెప్పిన వారు కవి సమ్రాట్ విశ్వనాథ సత్యనారాయణ గారు. ఆయన తెలుగు జాతి గురించి, తెలుగు భాష గురించి అద్భుతమైన పద్యం రాశారు. దాన్ని గానం చేసిన వారు పద్మశ్రీ బాలసుబ్రహ్మణ్యం. ఒక్క సంగీతమేదు పాడునట్లు భాషించునప్పుడు వినిపించు భాష, విస్పష్టముగనెల్ల వినిపించునట్లు స్పష్టోచ్చారణంబుననొనరు భాష. రసభావముల సమర్పణ శక్తి అందున అమర భాషకు దీటైన భాష. జీవులలోనున్న చావయంతయు చమత్కృతి పల్కులం సమర్పించు భాష. భాషలొక 10 తెలిసిన ప్రభువు చూచి భాషయన ఇద్ది అని చెప్పబడిన భాష. తనరు ఛందస్సులోని అందము నడక కీర్తి చూపించినట్టిది తెలుగు భాష.